వినపడుతుందా? ఎస్ సార్. ఓకే ఫైన్, లెట్స్ సీ హియర్. ప్రీవియస్ క్లాసెస్ రైట్ వీ హ్యావ్ డిస్కస్డ్ దిస్ థింగ్. దిస్ ఈజ్ అన్ ఓపెన్ లూప్ యాంప్లిఫైర్. దిస్ ఈజ్ అన్ ఓపెన్ లూప్ యాంప్లిఫైర్. ఓకే, so if I keep this open loop amplifier in a negative feedback, I have seen the gain drops to it is g naught aitemma idantha avutundi g naught by Puneet, how much? 1 plus g naught times h. Yeah, ఇది ఎఫ్హెచ్ అయితేమ్మా ఇదేమవుతుంది? ఎఫ్హెచ్ టైమ్స్ 1 ప్లస్ జీ నాట్ టైమ్స్ హెచ్. ఎఫ్హెచ్ ఎంత అవుతుందమ్మా? ఫామిదా అంతేనా గౌతమ్? ఎస్ సార్. నా ఇంటెన్షన్ ఏంటంటే, నెక్స్ట్ ఇఫ్ దిస్ ఇస్ ద సిచ్యువేషన్, ఓపెన్ లూప్ యాంప్లిఫైర్ ఎఫ్ఎల్ ఫ్రమ్ జి ఇన్ఫైనైట్ ఈస్ దే, ఇట్ మీన్స్ హియర్ జి ఇన్ఫైనైట్ బై హౌ మచ్ ఎంత ఉంటుంది? రూట్ టూ. ఇఫ్ సచ్ అన్ యాంప్లిఫైర్ ఇస్ ఎఫ్ ఐ కీప్ ఇన్ విచ్ వన్ నెగటివ్ ఫీడ్బ్యాక్, ఐ గాట్ దిస్. ఇదేందమ్మా ఇది? నీకు అర్థమైందా ఇది? ఎస్ సార్. ఇది ఓపెన్ ఇది ఎఫ్ఎల్ ఇలా ఉంటే, అంటే ఇటువంటి క్యారెక్టరిస్టిక్స్ హైపాస్ క్యారెక్టరిస్టిక్స్ ఇలా ఉంటే, ఇప్పుడు ఈ క్యారెక్టరిస్టిక్స్ నేను ఉన్న యాంప్లిఫైర్ ని లేకపోతే సపోజ్ నేను దీంట్లో పెడితే, దేంట్లో మా నెగిటివ్ ఫీడ్బ్యాక్ లో పెడితే ఏమవుతుంది అని చూడడానికి వెళ్తున్నాను. సో ఓకేనా పునీత్, అర్థమైందా ఇది? ఎస్ సార్. డిక్రీజ్ అవుద్దని చూపించేశాను, నిజంగా డిక్రీజ్ అవుద్దా లేకపోతే ఇంక్రీజ్ అవుద్దా అనేది ఇప్పుడు చూద్దాం. నెక్స్ట్, ఇస్ దిస్ ఓకే? సో ఫార్ నో వన్ హాస్ జాయిన్డ్ ఇన్ లింక్ టు మెన్. Okay, let's see. G of S, this is having an high pass characteristics, open loop gain. So Puneet, the high pass characteristics ela rastaru Puneet? Akkada S by omega H undi, ikkada ulta rastaru kada, omega L by S rastaru. Antena Puneet? Antena Puneet, is it true? ఓకే, ఎస్ ఇస్ ఈక్వల్ టు జే ఒమేగా అని మళ్ళీ నేను ఎలా రాశాను ఇక్కడ, జే జే టైమ్స్ మల్టిప్లై చేస్తే జే స్క్వేర్ అవుతుంది, సో మైనస్ జే. యు గాట్ ఇట్ రైట్ దిస్ ఎవ్రీ వన్ వాట్ ఈస్ 1 ప్లస్ ఎస్ ఈస్ దే, సో దిస్ కెన్ బి రిటర్న్ యాజ్ 2 పై ఎఫ్ఎల్, దిస్ కెన్ బి రిటర్న్ యాజ్ జే టైమ్స్ ఒమేగా, ఒమేగా మీన్స్ 2 పై ఎఫ్, 2 పై 2 పై క్యాన్సిల్, ఎఫ్ఎల్ బై ఎఫ్. If I multiply both sides, numerator and denominator, on j, j square will give us what? Minus 1. So hence, this is what? G infinite by 1 minus j times fl by f. This is the way. If such an amplifier, g of s, open loop amplifiers, which is having a frequency response of this way, if I keep it in which negative feedback, what happens to its lower cutoff frequency and this gain g infinite? Let's see. So the closed loop gain, I know g of s by 1 plus g of s times h, and g of s, gf of with feedback is nothing but
substitute g of s this expression, like this one here. Gautam antena Veera Babu. Yes sir. Yes sir. So this is the thing here. So you see here, I'll take what LCM in the denominator. So what is happening? If I take LCM on the denominator, 1 minus J times FL by F will come here, plus G infinite times H. But what I notice here, divide by 1 minus J FL by F, here also 1 minus J FL by F, this gets cancelled out. I didn't show it in the presentation here. So G infinite will be, I am rearranging the things here. So the third time I am moving it to what? Towards the second one, and second time I am moving towards what? The third. So from this, what I'll do, I'll take what 1 plus g infinite as common. So it will be 1 minus j times fl by 1 plus g infinite times h times f. So what is this? Unit chapta vaidi. I have moved what 1 plus g infinite by h towards what numerator pain this kill pain. Okay na Puneet? And this thing 1 plus g infinite h ni fl ikkada this kill an by this f. What is your inference Puneet here? Gain emaindi? Enta factor tho drop ayindi? 1 plus g infinity times h. Yes. Veera Babu, next FLF ఎంత అయిందమ్మా? Decreases by 1 plus g naught times g infinite times h. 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 This is the notice. Veera Babu, ఇక్కడ ఏమైంది? Decrease అయింది అంతేనా? FL. So this is yes, the sir. Lower cutoff frequency yes, of what? FLF. FLF is nothing but the lower cutoff frequency of closed loop amplifier. FL by 1 plus g infinite n. Veera Babu, ఇది ఎందు? Yes. Veera Babu, ఇప్పుడు ఎందుకు చెప్పానంటే ఈ పాయింట్ నా ఇంటెన్షన్ ఏంటంటే, సో ఫార్ వీ హావ్ సీన్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఐదర్ దిస్ వే లో పాస్ క్యారెక్టరిస్టిక్స్ ఆర్ దిస్ వే అంతేనా? Yes, sir. So what happens if our open loop amplifier is this? అర్థమైందా? ఇది ఓపెన్ లూప్ అర్థమైందా? విచ్ ఇస్ హ్యావింగ్ బోత్ ఎఫ్ఎల్ ఎఫ్హెచ్ ఎఫ్హెచ్ ఇది ఏ గెయిన్? ఇది మిడ్ బ్యాండ్ గెయిన్. మిడ్ బ్యాండ్ ఇక్కడ గెయిన్ ఎంత ఉంటుందమ్మా ఎఫ్ఎల్ ఎఫ్ఎల్ ఎఫ్హెచ్ దగ్గర? ఇది జీ నాట్ అయితే ఇది జీ నాట్ బై రూట్ 2. ఇఫ్ సచ్ అన్ యాంప్లిఫైర్ ఇఫ్ ఐ కీప్ ఇట్ ఇన్ నెగటివ్ ఫీడ్బ్యాక్ Yes. If such an amplifier, if I keep it in negative feedback, what happens? Adhavinda. So, chattara, yam avutundi ikkada? Bandwidth increase. Mid band gain yam avutundi? Increase avutha, decrease avutha? Decrease avutha. Decrease avutundi. Mid band gain. Decrease avutha. By the factor 1 plus g. G naught by 1 plus G naught H. Next. FH ఏమ అవుతుంది? Increase అవుతుంది. By a factor 1 plus G naught. FLF ఏమ అవుతుంది? అది కూడా అది డిక్రీజ్ అవుతుంది సార్. So hence bandwidth ఏమైంది? పెరిగింది. Increase అవుతుంది. పునీత్ అర్థమైందా ఇది? తమణ బాబు. నరేంద్ర. మన్సూర్ అర్థమైందా? మన్సూర్ మన్సూర్ కాదు, అడి పేరు సోహెల్, మొహమ్మద్ సోహెల్. సార్ సార్, దిస్ ఇస్ ద వన్ మ్యాన్. సో ఐఎమ్ టేకింగ్ విచ్ యాంప్లిఫైర్ హియర్? యాక్చువల్లీ యూ పీపుల్ నార్మలీ ఇఫ్ యూ కమ్ టు ద ల్యాబ్ రైట్, యూ విల్ బి హ్యావింగ్ ఎన్ ఎక్స్పెరిమెంట్ రిలేటెడ్ టు నెగటివ్ ఫీడ్బ్యాక్ యాంప్లిఫైర్స్, వేర్ ఇన్ you draw the frequency response of open loop amplifier, that is the black one, and the same amplifier you keep it in what, a negative feedback,
and you draw what the frequency response of closed loop amplifier, that is come out to be what, the red one. And in that experiment, your inference is nothing but this midband gain of open loop amplifier after keeping it in negative feedback, it is getting what, decreased by a factor of 1 plus G naught H. But you notice one thing, that the higher cutoff frequency of closed loop amplifier will increase it by FH times what, 1 plus G naught H. And lower cutoff frequency of closed loop amplifier will be decreased by 1 plus G naught times of H compared to what, open loop amplifier. Idu ardhamaindamma andarki idi? Yes sir. Pamida? Yes sir. Shanti? Yes sir. So midband gain of closed loop amplifier in the margin g0 by 1 plus g0 h, FHF em avutundi? So hence bandwidth increases or not in negative feedback amplifier? Increases sir. So FH increase ayindi, FL decrease ayindi. So you got my point, what I'm saying? Yes sir. So the title here is frequency response of which amplifier, of without feedback and with feedback. This is the frequency response of amplifier without feedback and with feedback. Chalo, next question here. So have you derived a sensitivity previously? Yes sir. Yes sir. Sensitivity of a closed loop amplifier, yeah, in Japan am I there? Yes sir. Yes sir, chipper. So, okay, this is what, 1 by 1 plus GH. This is the thing. And we want the sensitivity S to be what? Less or high? Less. Less. So next is sampling and what is it? Mixing. Sampling gurin Japan nenu anta mundu meeku. Shall I tell you or not? No sir. Feedback network lo first of all chudamma. I'll call this as XS, దీన్ని XI అంటాను, దీన్ని XO అంటాను. ఎస్ గౌతమ్, ఇక్కడ ఏం జరుగుతుంది చెప్తారా ఒకసారి? సార్ ఏం జరుగుతుంది చెప్తావా గౌతమ్? సార్ అవుట్పుట్ వచ్చి ఫీడ్బ్యాక్ నుంచి యాంప్లిఫై అయ్యి ఎర్రర్ సిగ్నల్ అనేది. మేము యాక్చువల్లీ ఏంటంటే గౌతమ్, అవుట్పుట్ ని శాంపుల్ చేస్తాం. ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు చూడు, ఏదైనా థింగ్ ని మనం ఇక్కడ నువ్వు ఏంటంటే గౌతమ్, ఇది సెన్స్ చేయడం ఒకటి, ఫీడ్బ్యాక్ ఇవ్వడం ఒకటి గౌతమ్. ఇక్కడ సెన్స్ చేయడం, ఫీడ్బ్యాక్ ఇవ్వడం. శాంప్లింగ్ అంటే అర్థమైందంటే ఇక్కడ అవుట్పుట్లో ఏ క్వాంటిటీని నేను శాంపుల్ చేస్తున్నాను, ఓల్టేజ్ క్వాంటిటీని శాంపుల్ చేస్తున్నాను, అంటే ఏ క్వాంటిటీని తీసుకుంటున్నాను. సెన్స్ అంటే అర్థమైందంటే గౌతమ్, ఇక్కడ జస్ట్ లైక్ ఫర్ ఎగ్జాంపుల్ హియర్ ఒకటి సెన్స్ చేయడం, ఒకటి ఇంకోటి రిటర్న్ ఇవ్వడం ఇన్పుట్ దగ్గర. ఇది సెన్స్ చేయడం ఇన్ ద సెన్స్, వాట్ ఐ మీన్ హియర్ ఈస్ యాక్చువల్లీ శాంప్లింగ్ అంటే అర్థం ఇక్కడ ఇట్ ఈస్ ప్యూర్లీ డన్ ఎట్ అవుట్పుట్. శాంప్లింగ్ ఎక్కడ చేస్తారు గౌతమ్?
output. Sampling and ardham endante ikkada two quantities ni sample cheyochu. Ikkada nenu voltage quantity ni sample cheyochu. Or else em quantity ni sample cheyochu? Current. Ante nenu em consider chestunnanu? అంటే వోల్టేజ్ క్వాంటిటీ అంటే నేను అర్థమైంది ఎక్స్ నాట్ ఏమవుతుంది ఇక్కడ విఅవుట్ అవుతుంది అంతేనా గౌతమ్ ఇది కరెంట్ ఏంది గౌతమ్ ఎక్స్ నాట్ ఏమవుతుంది ఐఅవుట్ అవుతుంది గౌతమ్ ఒకటి నోటీస్ చేయి నువ్వు జీకి అవుట్పుట్ ఏంది ఎక్స్ నాట్ హెచ్కి ఇన్పుట్ ఏంది ఎక్స్ నాట్ దట్స్ ఇట్ అది మెయిన్ ఇంపార్టెంట్ ఓకేనా గౌతమ్ దీనిపై నేను తర్వాత వస్తాను గౌతమ్ ఇక్కడ ఓకేనా ఈ పాయింట్ పాయింట్ తర్వాత వస్తాను శాంపుల్ చేశాను గౌతమ్ ఫీడ్బ్యాక్ నెట్వర్క్ ఇచ్చాను దాని నుంచి రిటర్న్ ఇస్తాను సిగ్నల్ దీన్ని ఇక్కడ ఇన్పుట్ని మిక్సింగ్ అంటారు గౌతమ్ ఏమంటారు శాంపుల్ చేయడం మిక్స్ ఇవ్వడం మిక్సింగ్ చేయడం మిక్సింగ్ ఎక్కడ జరుగుతుంది మొత్తం ఇది ఇన్పుట్ దగ్గర ఇన్పుట్ దగ్గర సెన్స్ చేయడం రిటర్న్ ఇవ్వడం ఇన్పుట్కి ఏం సెన్స్ చేస్తున్నాను వోల్టేజ్ క్వాంటిటీ సెన్స్ చేస్తున్నాను వోల్టేజ్ క్వాంటిటీ ఇవ్వచ్చు లేకపోతే కరెంట్ క్వాంటిటీ ఇవ్వచ్చు కరెంట్ క్వాంటిటీ సెన్స్ చేస్తున్నాను ఐ కెన్ రిటర్న్ వాట్ ఫీడ్బ్యాక్ సిగ్నల్ అలా ఇవ్వచ్చు వోల్టేజ్ ఇవ్వచ్చు కరెంట్ మిక్సింగ్ లో మిస్సింగ్ అది ఇది వాట్ ఇస్ ఇట్ మిక్సింగ్ మిక్సింగ్ ఓకేనా గౌతమ్ దీంట్లో కూడా టూ క్వాంటిటీస్ గౌతమ్ ఇక్కడ ఒకటి ఏ క్వాంటిటీ మిక్స్ చేయొచ్చు వోల్టేజ్ నైనా కరెంట్ ఈ ఎక్సెప్ట్ చెప్తున్నా నేను ఆ వోల్టేజ్ క్వాంటిటీ ఏమైనా చేయొచ్చు కరెంట్ ఏం కరెంట్ ఏం చేయొచ్చు గౌతమ్ విఎఫ్ సపోజ్ ఇది వోల్టేజ్ క్వాంటిటీ ని ఇన్పుట్ గా ఇస్తున్నా నేను మిక్స్ చేస్తున్నాను అప్పుడు ఎక్సెఫ్ ఏమవుతుంది గౌతమ్ సారీ ఏ క్వాంటిటీ ఎక్సెఫ్ వోల్టేజ్ విఎఫ్ కదా ఇది వోల్టేజ్ క్వాంటిటీ కదా ఇది ఎస్ సార్ కరెంట్ అయితే గౌతమ్ మిక్స్ చేసేది ఎక్సెఫ్ ఏమవుతుంది ఐఎఫ్ ఐఎఫ్ గౌతమ్ ఫస్ట్ ఆఫ్ ఆల్ నాకు ఇది చెప్పు ఇన్పుట్ జీకి ఏం వెళ్తుంది ఎక్సెస్ మైనస్ ఎక్సెఫ్ అంతేనా కదా ఎస్ సార్ ఎక్సెస్ మైనస్ ఎక్సెఫ్ ఎక్సెఫ్ గౌతమ్ చిన్న క్వశ్చన్ ఇక్కడ వాట్ ఇస్ ఇట్ ఎక్స్ఎక్స్ ఏంది ఎక్స్ఎస్ ఎక్స్ఐ మైనస్ ఎక్స్ఎఫ్ అంతేనా గౌతమ్ సార్ ఈ క్వాంటిటీ వోల్టేజ్ అంటున్నాను గౌతమ్ సార్ ప్లస్ కా సార్ క్వాంటిటీ ఎస్ ఎస్ ఈ క్వాంటిటీ వోల్టేజ్ అంటున్నాను గౌతమ్ అప్పుడు ఈ క్వాంటిటీ ఎక్స్ఐ కూడా వోల్ట్ రెండు వోల్టేజ్ అవ్వాలి సార్ అంటే వోల్టేజ్ వోల్టేజ్ యాడ్ అవుతాయి అంతేనా శాంతి ఇక్కడ ఇన్పుట్ దగ్గర ఏమవుతుంది ఇన్పుట్ జీ జీ దగ్గర ఏమవుతుంది ఎక్స్టర్నల్ సోర్స్ ఏవైతే ఉంటుందో దట్ ఈస్ దిస్ వన్ మైనస్ ఎస్ ఇది సబ్స్ట్రాక్ట్ అవ్వాలి నేను చెప్పాను ఇప్పుడు ఒక క్వశ్చన్ చేసి చెప్పాను త్రీ యాపిల్స్ మైనస్ టూ పోమోగ్రానేట్స్ ఉన్నాను వాట్ ఈస్ ది ఆన్సర్ యూ కెనాట్ సబ్స్ట్రాక్ట్ యూ కాంట్ సబ్స్ట్రాక్ట్ ఇట్ సో దిస్ ఇస్ నాట్ పాసిబుల్ వెరీ వెరీ క్వాంటిటీస్ ఇది ఇఫ్ ఐ సే దిస్ వే త్రీ యాపిల్స్ మైనస్ వన్ యాపిల్ సో సేమ్ యూనిట్స్ మనం ఉండాలి ఇక్కడ అదనా కదా ఓకే ఇప్పుడు ఎక్స్ఎక్స్ ఎక్స్ఐ ప్లస్ ఎక్స్ఎఫ్ ఉంది ఎక్స్ఎఫ్ సపోజ్ కరెంట్ క్వాంటిటీ అయితే కరెంట్ ఇది కూడా ఏమవుతుందమ్మా నరేంద్ర అర్థమైందా ఇది సార్ ఇలా అంటే శాంప్లింగ్ చేయొచ్చు వాట్ ఇస్ ఇట్ నరేంద్ర ఇంకోటి మిక్సింగ్ శాంప్లింగ్ ఎక్కడ చేస్తారు అవుట్పుట్స్ అవుట్పుట్ ఏ క్వాంటిటీ వోల్టేజ్ అయినా కావచ్చు కరెంట్ అయినా కావచ్చు ఎలా చేయాలని నెక్స్ట్ మిక్సింగ్ ఏంది కరెంట్ ఆర్ వోల్టేజ్ కరెంట్ ఆర్ వోల్టేజ్ ఇదే నోషన్ లో ఇక్కడ నేను స్టార్ట్ చేశాను చూడండి ఎస్ ఒరే బాబురా నెక్స్ట్ అంటే ఇది ట్రాన్స్ కండక్టర్స్ కానీ రెసిస్టెన్స్ అయితే చేంజ్ ఉంటుంది కదా సార్ ఇన్పుట్ వోల్టేజ్ ఉంటుంది అవుట్పుట్ కరెంట్ ఉంటుంది కదా సార్ ఇప్పుడు చూద్దాం మీరు నెక్స్ట్ ఇది ముందు ముందు పోయేటప్పుడు నేను చెప్తాను మీరు జస్ట్ ఒక 10 మినిట్స్ వెయిట్ చేయి ఎవ్రీథింగ్ విల్ బి క్లియర్ హోప్ఫుల్ సో మిక్సింగ్ ఎక్కడ చేస్తారు వీరబాబు సమ్మర్ ఇన్పుట్ సార్
ఇన్పుట్ ఇన్పుట్ సెట్ శాంప్లింగ్ ఎట్ వాట్ అవుట్పుట్ ఎట్ అవుట్పుట్ ఎక్స్ ఎస్ ఎక్స్ నాట్ అనేది వోల్టేజ్ క్వాంటిటీ కావచ్చు లేకపోతే కరెంట్ క్వాంటిటీ ఆ సిమిలర్లీ ఎక్స్ఎస్ ఇన్పుట్ కూడా ఏంది వోల్టేజ్ క్వాంటిటీ కావచ్చు కరెంట్ క్వాంటిటీ కావచ్చు ఇక్కడ గమనించండి హియర్ ఎక్స్ నాట్ ఈస్ గెటింగ్ శాంపుల్ అండ్ వీఆర్ గివింగ్ ఎట్ ద ఇన్పుట్ కి ఇస్తున్నాం ఇన్పుట్ ఏంది అది మిక్సింగ్ అదన్నమాట అంతేనా ఎక్స్ట్రాక్ట్ ని శాంపుల్ చేస్తున్నాను ఆ శాంప్లింగ్ ఏమంటాం దిస్ ఇస్ ప్రాసెస్ నోన్ యాజ్ వాట్ ఏమంటాం ఇరవై దాన్ని ఏమంటాము శాంప్లింగ్ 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 ఇస్ డన్ అట్ వాట్ అవుట్పుట్ అవుట్పుట్ ఇక్కడ చూడండి ఇది ఎక్స్ నాట్ ద ఇన్పుట్ టు హెచ్ కాల్స్ ఏంది మా ఇక్కడ ఫీడ్బ్యాక్ సిగ్నల్ ఏంది ఫార్మిద హెచ్ టైమ్స్ హెచ్ టైమ్స్ ఎక్స్ నాట్ యు సీ హియర్ హియర్ హెచ్ టైమ్స్ ఎక్స్ నాట్ ఈస్ గెటింగ్ సబ్స్ట్రాక్టెడ్ ఫ్రమ్ ఎక్సెస్ అంతేనా కదా దిస్ ప్రాసెస్ ఆఫ్ ఈస్ నోన్ యాజ్ మిక్సింగ్ అంటే ఇన్పుట్ దగ్గర మిక్స్ చేస్తున్నాం ఇక్కడ గమనిస్తే మీరు xi is nothing but what xs minus xf xf voltage quantity aithe all of these two kuda em quantities avthay ma voltage xf current quantity aithe ee rendu em avthay current quantities current quantities the simple thing right which I want to tell as of now శాంప్లింగ్ ఈజ్ వాట్ సెన్సింగ్ బేసికల్లీ అది వోల్టేజ్ అయినా సెన్స్ చేయొచ్చు కరెంట్ అయినా సెన్స్ చేయొచ్చు అండ్ శాంప్లింగ్ కెన్ బి డన్ ఎట్ అవుట్పుట్ శాంప్లింగ్ ఈజ్ కెన్ బి కాదు శాంప్లింగ్ ఈజ్ డన్ ఎట్ వాట్ ఎట్ అవుట్పుట్ ఓన్లీ మిక్సింగ్ చూస్తే ఇట్ ఈస్ డన్ ఎట్ వాట్ ఇన్పుట్ యూ కెన్ మిక్స్ ఎదర్ వోల్టేజ్ క్వాంటిటీ ఆర్ వాట్ కరెంట్ క్వాంటిటీ కరెంట్ క్వాంటిటీ ఇప్పుడు చూడండి ఇక్కడ శాంప్లింగ్ లో నరేంద్ర ఎన్ని ఉన్నాయి ఎన్ని క్వాంటిటీస్ ఉన్నాయి సార్ నరేంద్ర వోల్టేజ్ అయినా వోల్టేజ్ ఆర్ కరెంట్ అంతేనమ్మా అబ్జర్వ్ చేయండి నరేంద్ర ఏవైతే క్వాంటిటీ నువ్వు శాంపుల్ చేస్తున్నావో ఇక్కడ అవుట్పుట్ దగ్గర దట్ ఈస్ ద సేమ్ క్వాంటిటీ యు ఆర్ ఫీడింగ్ ఎట్ వాట్ యాజ్ ఎ ఇన్పుట్ టు ఫీడ్బ్యాక్ ఫీడ్బ్యాక్ ఫ్యాక్టర్ ఫీడ్బ్యాక్ నెట్వర్క్ ఫీడ్బ్యాక్ నెట్వర్క్ యాక్చువల్లీ ఇది నెట్వర్క్ అంటాం నెట్వర్క్ నరేంద్ర ఎక్స్ నాట్ వోల్టేజ్ క్వాంటిటీ అయితే సపోజ్ వోల్టేజ్ క్వాంటిటీ అంటున్నాను నేను అప్పుడు ఈ కనెక్షన్ ఎలా ఉండదు నరేంద్ర ఈ అవుట్పుట్ది ఈ కనెక్షన్ సేమ్ రీచ్ అవ్వాలి ప్యారలల్ లో ఉండాలా సిరీస్ లో ఉండాలా ప్యారలల్ లో ఏం కాన్స్టెంట్ వోల్టేజ్ ఓకే సపోజ్ ఎక్స్ నాట్ కరెంట్ క్వాంటిటీ అయితే దాని అర్థం ఏంది ఇక్కడ బోత్ ఎక్స్ నాట్ అండ్ ఇన్పుట్ టు హెచ్ ఇస్ ఆల్సో వాట్ ద సేమ్ ఎక్స్ నాట్ అంటే ఈ కరెంట్ ఇక్కడ సేమ్ ఉండాలి సిరీస్ లో ఏం ఉండాలి నరేంద్ర సిరీస్ లో అంతేనా ఇప్పుడు చూడు నరేంద్ర నేను ఏం చేశాను శాంప్లింగ్ టూ టైప్స్ లో చూపించాను ఒకటి ఏం నరేంద్ర వోల్టేజ్ శాంప్లింగ్ కరెంట్ శాంప్లింగ్ వోల్టేజ్ శాంప్లింగ్ అంటే ఏం సెన్స్ చేస్తున్నాను నరేంద్ర నేను వోల్టేజ్ మెజర్ చేస్తాను సెన్స్ చేస్తున్నాను శాంపుల్ చేస్తున్నాను ఇక్కడ అదే వోల్టేజ్ ని ఇన్పుట్ గా అప్లై చేస్తున్నాను హెచ్ కి ఎలా బై విచ్ కనెక్షన్ బై పారలల్ కనెక్షన్ అంటే పారలల్ అంటే అర్థం ఏంది నరేంద్ర షంట్ వోల్టేజ్ ని శాంపుల్ చేయాలంటే కనెక్షన్ ఎలా ఉండాలమ్మా వీరబాబు అర్థమైందా ఇది పారలల్ yes sir శాంతి తేజశ్రీ అదే కరెంట్ శాంపుల్ ని కరెంట్ ని శాంపుల్ చేయాలనుకోండి సిరీస్ లో ఫామిద అర్థమైందా ఇది చెప్పింది సో ఐ హావ్ టు కనెక్ట్ ఇట్ ఇన్ వాట్ సిరీస్ ఒక సెకండ్
voltage quantity, current quantity. So if someone asks you, I want to sample current, man. So what is the how do you connect it at the output? GH? Series. If I want to sample the output, voltage quantity, voltage sampling channel. Shunt. What is it? Shunt. Ardhamaindha idandarki? Yes, sir. Puneet, link to nu bedda vakada? Yes, sir. Group lo post chesam. Group lo post, okay. Similarly, Puneet? Yes, sir. Mixing daggara, ante mixing ekkada chestaru Puneet? Input, sir. Input. Nenu voltage quantity ni mix chestunnanu. Yes, sir. So connection ela undali Puneet? Ok sari aalochinchu. Chanta chuddam. Ante Puneet, actually mixing em chestunnanu cheptava? Xx is equal to xi minus xf. XF. This implies XI ఏ ఉండాలి మునిత్ XS minus XF చేయాలి ప్లస్ అంటే నా మునిత్ సర్ ప్లస్ సర్ ప్లస్ ప్లస్ ఇది ఓకేనా హలో yes sir ఓకే ఫైన్ సబ్స్ట్రాక్ట్ అవ్వాలి ఇక్కడ నేను వోల్టేజ్ క్వాంటిటీ అంటున్నాను ఏ క్వాంటిటీ మిక్స్ చేస్తున్నానమ్మా వోల్టేజ్ మిక్సింగ్ ఇప్పుడు చూడమ్మా ఒకసారి అంటే ఇదేమవుతుంది విఐ ఇస్ ఈక్వల్ టు విఎస్ మైనస్ విఎఫ్ అంతేనా ఎస్ సార్ విఐ ఫీడ్బ్యాక్ ఏందమ్మా సిగ్నల్ విఎఫ్ విఎస్ పునీత్ ఎలా కనెక్ట్ చేయాలి చెప్తారా ఇది సార్ సిరీస్ లో సార్ డిఫరెంట్ వేస్ అంటే దీని బట్టి ఏంది విఎస్ ఇస్ ఈక్వల్ టు విఐ ప్లస్ విఎఫ్ అంతేనా ఎస్ సార్ అప్పుడు ఎలా కనెక్ట్ చేయాలి పునీత్ ఇంతేనా సిరీస్ లో సార్ అది పునీత్ నరేంద్ర అర్థమైందా ఇది ఫామిదా ఎస్ సార్ అర్థమైంది ఎస్ సార్ అప్పుడు విఐ ఏమవుతుంది ఫామిదా ఇన్పుట్ కేవిఎల్ కేవిఎల్ కదా ఫామిదా జస్ట్ ఇస్ ఇట్ ఎస్ సార్ ఇప్పుడు నేను ఇదే పాయింట్ ఇక్కడ మాట్లాడుతున్నాను అంటే మిక్సింగ్ దగ్గర ఏంది జస్ట్ సబ్స్ట్రాక్షన్ చేస్తాం అది సబ్స్ట్రాక్షన్ ఎలా చేస్తాం చెప్తున్నాను నేను ఇక్కడ చూడమ్మా ఫామిదా వాట్ ఇస్ ఇట్ వోల్టేజ్ మిక్సింగ్ Is it true? Yes, sir. So, VI ని ఎలా కనెక్ట్ చేశాను సిరీస్ GH GH ని ఇలా తీసుకురావడం కోసం పామిదా ఇంట్రెస్టింగ్ చూడండి ఇక్కడ సిరీస్ సబ్స్ట్రాక్షన్ కరెంట్ ఎలా జరుగుతుంది చూడండి XI ఈజ్ ఈక్వల్ టు XS మైనస్ XF పామిదా XI ప్లస్ లో ఏం క్వాంటిటీ ఇది కరెంట్ అయితే కరెంట్ మిక్సింగ్ అయితే ఐఐ ఇస్ ఈక్వల్ టు ఐఎస్ మైనస్ ఐఎఫ్ నేను ఏం చెప్తున్నాను చూడండి వోల్టేజ్ మిక్సింగ్ అంటే ఏ క్వాంటిటీని మిక్స్ చేస్తున్నాను అంటే నేను విఎఫ్ అనే అంటే వోల్టేజ్ క్వాంటిటీ ఇక్కడ చూడండి క్లియర్లీ ఏ క్వాంటిటీ ఇది మిక్స్ చేస్తున్నాను వోల్టేజ్ క్వాంటిటీ ఇందాక చూసాం ఇది వోల్టేజ్ అయితే ఈ మొత్తం ఏం ఉండాలి ఇవి ఏవి కన్సిడర్ చేయాలి మేము వోల్టేజెస్ కన్సిడర్ చేయాలి ఇక్కడ నేను ఏ క్వాంటిటీ తీసుకుంటున్నానమ్మా కరెంట్ ఇక్కడ చూడండి సబ్స్ట్రాక్షన్ ఎలా చేస్తున్నాను ఐఎస్ నుంచి కరెంట్ వస్తుంది ఇలా ఓకేనా ఇది ఫీడ్బ్యాక్ మీరు చెప్పండి లైక్ దిస్ వే ఐఎస్ నుంచి ఇలా కరెంట్ వస్తుంది ఫామిద ఇది ఐఐకి వెళ్ళాలి ఇన్పుట్కి వెళ్ళాలి ఫామిద అంతేనా ఫీడ్బ్యాక్ ఇది ఫీడ్బ్యాక్ నుంచి వచ్చే సిగ్నల్ కరెంట్ ఐఐ ఈక్వల్ టు ఐఎస్ మైనస్ ఐఎఫ్ పామిద చెప్పండి ఐఎఫ్ ఎలా ఉండాలి డైరెక్ట్
So from the subtraction in a current can be done simply by using what a single node. Simple node to jaise hai kada idi subtraction current lo. Yes sir. Antena Puneet idi. Yes sir. Chudu ok sari em chesamo node idi simple node tho is vastundi ia yellali feedback anta if దీనిలో వచ్చేస్తే ఇలా ఈ కరెంట్ దీనిలో లాగేసింది అనుకోండి ఇటువైపు ఎంత వెళ్తుందమ్మా ఐఏ ఈక్వల్ టు ఐఎస్ మైనస్ వాట్ ఈస్ విఐ ఇక్కడ చూస్తున్నావు పునీత్ వాట్ ఈస్ విఐ హియర్ విఎస్ మైనస్ అదే కదా మీరు జనరల్ గా క్వాంటిటీ ఏదైనా క్వాంటిటీ తీసుకున్నప్పుడు నెగిటివ్ ఫీడ్బ్యాక్ లో గమనించారో లేదో ఇది ఎక్స్ఐ ఉంటుంది ఎక్స్ఎఫ్ ఇక్కడ వచ్చేది సారీ ఎక్స్ఎస్ ఇది ఎక్స్ఎఫ్ ఈ వచ్చే క్వాంటిటీ ఏందమ్మా ఎక్స్ఎస్ మైనస్ ఎక్స్ఎఫ్ ఇక్కడ సబ్స్ట్రాక్షన్ ఎలా జరిగింది సిరీస్ లో పెట్టడం వల్ల జరిగింది వోల్టేజ్ వోల్టేజ్ మిక్సింగ్ అయితే చూడండి సబ్స్ట్రాక్షన్ ఎలా జరిగింది ఇక్కడ విఐ ఈక్వల్ టు వాట్ విఎస్ మైనస్ విఎఫ్ సిరీస్ లో పెట్టడం వల్ల ఓకేనమ్మా ఎస్ సార్ ఇక్కడ పునీత్ కరెంట్ ని మిక్స్ చేస్తున్నాను ఎలా ఉండాలి పునీత్ కనెక్షన్ షంట్ లో ఉండాలి షంట్ లో ఉండాలి ఎందుకు ఐఐ ఇక్కడ ఐఎస్ మైనస్ ఐఎఫ్ ఉండాలంటే ఎలా ఉండాలి ఇది బోత్ బోర్ షుడ్ బి ఇన్ వాట్ షంట్ ఇప్పుడు నాకు చిన్న క్వశ్చన్ అడుగుతాను నేను మిక్సింగ్ కరెంట్ క్వాంటిటీ చేయాలి ఏటో ఏ కనెక్షన్ ఇవ్వాలి సిరీసా షంట్ షంట్ మిక్సింగ్ ఎక్కడ చేస్తారు ఇన్పుట్ స్టూడెంట్స్ అర్థమైందా ఇది పాయింట్ అర్థమైందా అందరికి నరేంద్ర మిక్సింగ్ అన్నాను మీ మైండ్ లో ఎలా ఏం ఫస్ట్ ఏం గుర్తు రావాలి మిక్సింగ్ ఎక్కడ చేస్తాం ఇన్పుట్ దగ్గర ఇన్పుట్ దగ్గర కరెంట్ క్వాంటిటీని మిక్స్ చేయాలనుకుంటున్నాను నరేంద్ర షంట్ వాడాలి షంట్ వోల్టేజ్ క్వాంటిటీని మిక్స్ చేయాలనుకుంటున్నాను సిరీస్ ఎవ్రీవన్ గాట్ ఇట్ వాట్ ఐ యామ్ సేయింగ్ yes sir sir ఓకే సో ఇక్కడ నాకు వోల్టేజ్ శాంప్లింగ్ కి 2 వచ్చాయమ్మా శాంప్లింగ్ లో ఏంది వోల్టేజ్ అయితే ఏమొచ్చింది షంట్ అంతేనా కదా శాంప్లింగ్ లో అయితే కరెంట్ క్వాంటిటీని శాంపిల్ చేస్తున్నానంటే ఏందమ్మా సిరీస్ సిరీస్ అంతేనా కదా శాంప్లింగ్ వోల్టేజ్ ఇది ఏందమ్మా కరెంట్ వోల్టేజ్ అంటే ఏందమ్మా షంట్ అన్నాము కరెంట్ ఏందమ్మా సిరీస్ మిక్సింగ్ ఏంది అగైన్ మిక్సింగ్ లో ఎలా అమ్మా వోల్టేజ్ క్వాంటిటీ మిక్స్ చేయొచ్చు నరేంద్ర ఎస్ వోల్టేజ్ ఎలా మిక్స్ చేస్తాం సిరీస్ సిరీస్ కరెంట్ సో నరేంద్ర నాకు ఇప్పుడు 4 టోపాలజీస్ వచ్చాయి 4 టైప్స్ ఆఫ్ ఫీడ్బ్యాక్స్ వచ్చాయి ఎన్ని నరేంద్ర 4 సార్ ఏవేవి తెలుసా ఒకటి నరేంద్ర సిరీస్ షంట్ ఇది ఇన్పుట్ దగ్గర మిక్సింగ్ ఇది చంద ఇక్కడ శాంప్లింగ్ ఏంది షంట్ ఏ క్వాంటిటీస్ నరేంద్ర శాంప్లింగ్ లో ఏ పార్ట్ ఉన్నావు శాంప్లింగ్ ఎక్కడ చేస్తాం నరేంద్ర శాంప్లింగ్ ఎక్కడ చేస్తాం ఎట్ అవుట్పుట్ అవుట్పుట్ దగ్గర ఏ కనెక్షన్ ఉంది నరేంద్ర షంట్ అంటే వోల్టేజ్ అంటే ఏ వోల్టేజ్ క్వాంటిటీ
Andhra Narendra? Yes, sir. Okay. Series antna andre na input endu indiradu adi mixing kada yes sir mixing ekkada maatladtamma voltage sir series ait ante a quantity idu kuda voltage yes ippudu cheppanu narendra idu a amplifier idi which amplifier voltage amplifier ela yapnam output by input input output endu narendra voltage voltage input kuda voltage which amplifier voltage amplifier voltage amplifier which gain is stabilized a gain stabilize avutundi voltage gain ante deeni yokka mid band gain ante 1 plus d sensitivity factor tho tagadam ante amount lo bandwidth em avutundi increase avutundi increases voltage ki idi one type of amplifier narendra idi అంతేనా కదా ఓకే సర్ ఇంకొకటి చెప్తావా ఇక్కడ ఏం ఫీడ్‌బ్యాక్ ఇది తెలుసా ఇది సిరీస్ షంట్ ఫీడ్‌బ్యాక్ ఏం ఫీడ్‌బ్యాక్ ఇది సిరీస్ షంట్ ఫీడ్ నేను ఇలా నాలుగు ఇక్కడ చూపించున్నాను చూడు ఒకసారి నేను అలా చూపించాను ఇన్పుట్ మిక్సింగ్ ఎదర్ వోల్టేజ్ క్వాంటిటీ కావచ్చు కరెంట్ క్వాంటిటీ మళ్ళీ ఇంకోసారి జస్ట్ మెమరైజ్ శాంతి हेलो शांति सर या शांति ఇక్కడ చూడండి ఒకసారి ఆ మిక్సింగ్ మీరు కరెంట్ క్వాంటిటీ అంటున్నారు అంటే కనెక్షన్ ఎలా ఉండాలమ్మ పారలల్ లో ఉండాలి సర్ అంటే షంట్ సర్ షంట్ ఓకే మిక్సింగ్ ఓకే అవుట్పుట్ షంట్ అంటున్నాను నేను అంటే శాంప్లింగ్ కరెంట్ క్వాంటిటీ చేయాలి మీరు కనెక్షన్ ఎలా ఉండాలి సిరీస్ మిక్సింగ్ వోల్టేజ్ క్వాంటిటీ చేద్దాం అనుకుంటున్నారు మీరు సిరీస్ శాంతి సిరీస్ వినపడలేదమ్మా సారీ ఇక్కడ శాంప్లింగ్ వోల్టేజ్ క్వాంటిటీ చేద్దాం అనుకున్నాను శాంతి అదే షంట్ షంట్ ఓకే ఫైన్ ఇక్కడ చూడండి సో నేను ఫస్ట్ డిఫరెంట్ టైప్స్ లో ఒకటి మాట్లాడుతున్నాను ఇన్పుట్ మిక్సింగ్ ఏమో వోల్టేజ్ క్వాంటిటీ అవుట్పుట్ శాంప్లింగ్ ఏందమ్మా శాంప్లింగ్ ఏం క్వాంటిటీ బోత్ వోల్టేజ్ అంటే ఇన్పుట్ లో మిక్సింగ్ వోల్టేజ్ అంటే ఏ ఏ ఏ కనెక్షన్ మా ఇది సిరీస్ లో ఉండాలి సిరీస్ మిక్సింగ్ లో ఇది వోల్టేజ్ అంటే షంట్ గమనించండి జిహెచ్ రాశాను ఇన్పుట్ సైడ్ చూడండి ఎలా ఉందమ్మా సిరీస్ లో yes అవుట్పుట్ ఎలా ఉందమ్మా పారలల్ షంట్ లో ఉంది ఇప్పుడు గమనించి ఎవరైనా ఈ ఏ యాంప్లిఫైయర్ అంటే మీరు ఏ ఏ క్వాంటిటీ శాంపిల్ చేస్తున్నారండి అవుట్పుట్ లో వోల్టేజ్ ఏ క్వాంటిటీని మిక్స్ చేస్తున్నారండి వోల్టేజ్ సో అవుట్పుట్ అవుట్పుట్ క్వాంటిటీ డివైడ్ బై ఇన్పుట్ క్వాంటిటీ ఏ యాంప్లిఫైయర్ ఇది వోల్టేజ్ గెయిన్ యాంప్లిఫైయర్ వోల్టేజ్ యాంప్లిఫైయర్ యా వోల్టేజ్ గెయిన్ యాంప్లిఫైయర్ సో విచ్ గెయిన్ ఇస్ స్టెబిలైజ్డ్ హియర్ వోల్టేజ్ గెయిన్ సర్ బట్ నాట్ కరెంట్ గెయిన్ విచ్ గెయిన్ వోల్టేజ్ గెయిన్ ఇస్ స్టెబిలైజ్డ్ హియర్ ఫామిద అర్థమైందా ఇది yes sir వీర బాబు yes sir నీ టాపిక్ వద్దాం ఇప్పుడు వీర బాబు చెప్పు హెచ్ కే ఏంది ఇన్పుట్ ఓకే ఏంది హెచ్ కే ఇన్పుట్ ఏంది వీర బాబు విఅవుట్ నాట్ విఎఫ్ వీర బాబు గుర్తుపెట్టుకోవాలి నేను ఒక స్టూడెంట్ ఇలా చెప్పాడు అనుకో లేదు విఎఫ్ అన్నాడు అనుకో నువ్వు నీ ఆన్సర్ ఏమి ఉండాలి దానికి నువ్వు ఎలా జస్టిఫై చేస్తావు అంటే ఇది వన్ సైడ్ కదా ఫీడ్ ఫార్వర్డ్ డైరెక్షన్ లో తీసుకో yes v బేసికల్ యా యూనిట్ అంటే నేను ఈ డైరెక్షన్ లో కావాలి క్లాక్ అంతేనా కదా క్లాక్ వైస్ You got my point. ఇలా రావాలి వీర బాబు ఇక్కడ ఈ నేమ్ చూస్తున్నావు నువ్వు సిరీస్ షంట్ ఫీడ్బ్యాక్ అని ఫస్ట్ సిరీస్ అంటే ఇన్పుట్ ఇన్పుట్ సైడ్ అవుట్పుట్ సైడ్ ఇన్పుట్ అంటే మిక్సింగ్ సైడ్ అన్నమాట మిక్సింగ్ అవుట్పుట్ సైడ్ ఏంది షంట్ వీర బాబు ఇది యా ఈ బ్లాక్ డయాగ్రామ్ చూడంగానే
could you able to, everyone, I'm asking to everyone here, could you able to identify this is series shunt topology? If you take series shunt, can be sundama easy ga? Yes, sir. Yes, sir. Okay, Veerbabu, next. What is H here? Output by input. Vf divided by V out. Antana, Veerbabu? Yes, sir. H is what here? Vf by V out. And Veerbabu, okay. Veerbabu, closed loop gain em avutundi? Idle. అప్పుడు ఇది ఏమవుతుంది మీరు బాబు విఅవుట్ బై విఎఫ్ అంతేనా విచ్ క్వాంటిటీ మీరు బాబు ఇక్కడ వి బై వి ఏ యాంప్లిఫైర్ మీరు బాబు వోల్టేజ్ గెయిన్ ఏ యాంప్లిఫైర్ దట్స్ వై వోల్టేజ్ గెయిన్ ఈజ్ స్టెబిలైజ్డ్ హియర్ ఓకేనా మీరు బాబు ఓకే నెక్స్ట్ వేరు బాబు ఇంకో టోపాలజీ తీసుకొస్తున్నాను ఇంకో ఇంకోటి ఏంది ఇన్పుట్ మిక్సింగ్ ఏందమ్మా ఏం క్వాంటిటీ కరెంట్ అవుట్పుట్ లో కూడా కరెంట్ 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 ఎస్ మన్సూర్ మిక్సింగ్ కరెంట్ అంటే ఏం కనెక్షన్ అమ్మా ఇన్పుట్ సైడ్ షంట్ లో ఉండాలి శాంప్లింగ్ కరెంట్ అంటే సీరియస్ లో ఉండాలి So this is which feedback? Sir, current amplifier, shunt series amplifier. Shunt series feedback. And the input side, what is it? Current amplifier. Shunt. Sohel, yeah. Shunt. Output lo ma? Series sound. Series. Rendi ki. Rendi jodu I out common ga undi kada? Yes, sir. Okay. Ippudu cheppamma. అవుట్పుట్ లో కూడా కరెంట్ క్వాంటిటీ ఇన్పుట్ లో కూడా కరెంట్ క్వాంటిటీ ఏ గెయిన్ ఇది అవుట్పుట్ క్వాంటిటీ డివైడ్ బై కరెంట్ క్వాంటిటీ ఇన్పుట్ క్వాంటిటీ కరెంట్ కరెంట్ యాంప్లిఫైర్ విచ్ గెయిన్ ఇస్ స్టెబిలైజ్డ్ కరెంట్ గెయిన్ కరెంట్ గెయిన్ ఇస్ స్టెబిలైజ్డ్ ఇప్పుడు చెప్పు హెచ్ ఏమవుతుంది IF బై IOUT సార్ IOUT 1 బై హెచ్ ఏంది యూనిట్స్ సేమ్ కరెంట్ రేషియో నో యూనిట్ కదా ఆంపియర్ బై ఆంపియర్ కదా అది కూడా సార్ ఆంపియర్ బై ఆంపియర్ So which gain is stabilized? Current gain. Hey, ఇది అర్థమవుతుందా నేను చెప్పింది ఎవ్రీవన్ హలో సార్ ఎస్ సార్ ఎస్ సార్ ఎస్ ఓకే ఓకే నెక్స్ట్ సర్ మైనస్ ఐఎఫ్ బై అవుట్ ఐఎఫ్ బై అవుట్ ఏది హెచ్ ఇస్ ఈక్వల్స్ అంటే మామూలుగా మనం బ్లాక్ డయాగ్రామ్ చూస్తే దట్ యు డోంట్ వరీ అంటే ఎటు వైపు నోటేషన్ ఎటు వైపు వదలి నువ్వు తర్వాత మాట్లాడుతున్నావు ఓకేనా ఓకే సార్ ఓకే నేను జస్ట్ టూ పోర్ట్ నెట్వర్క్ లో పెట్టుకుని వెళ్ళిపోయాను రా ఇది ఐ వన్ బోత్ ఆర్ ఎంటరింగ్ లాగా ఇలా వెళ్ళిపోయాను నేను ఎస్ సార్ ఓకే చాలు నెక్స్ట్ ఏందమ్మా ఇన్పుట్ ఏం క్వాంటిటీ మిక్సింగ్ వోల్టేజ్ క్వాంటిటీ శాంప్లింగ్ క్వాంటిటీ ఏంది కరెంట్ వీరబాబు ఇప్పుడు రా వీరబాబు శాంప్లింగ్ ఏంది కరెంట్ సిరీసా షంటా సిరీస్ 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 వోల్ట్ మిక్సింగ్ వోల్టేజ్ అయితే ఏ క్వాంటిటీ ఏ కనెక్షన్ సిరీస్ సో సిరీస్ సిరీస్ ఫీడ్బ్యాక్ ఇది బోత్ సిరీస్ సిరీస్ ఫీడ్బ్యాక్ మీరు బాబు హెచ్ ఏమవుతుంది చెప్తావా ఐఓ ఐఓ విఎఫ్ బై
vf by iout amma what is it vf by iout naaku vinapadaledu iout babu h okka ide endi units endi volt resistance per ampere volt per ampere but ikkada chudi ide amplifier idi output current input endi voltage current trans resistance trans conductance trans conductance amplifier enduku gf em avutundi 1 by h kada yes sir h endi veer babu volt per ampere volt per ampere idu em ayipindi ampere per volt ante which gain is this trans conductance gain which gain is stabilized yes, here antena kada trans conductance gain is stabilized పునీత్ ఒక మాట చెప్పాలి ఇక్కడ ఇఫ్ దిస్ యాంప్లిఫైయర్ ఇస్ ఎ ట్రాన్స్ కండక్టెన్స్ యాంప్లిఫైయర్ దెన్ హెచ్ యొక్క యూనిట్స్ ఏమవుతాయి ఓమ్స్ ఓమ్స్ రైట్ ఒకవేళ ఈ యాంప్లిఫైయర్ సపోజ్ ట్రాన్స్ రెసిస్టెన్స్ యాంప్లిఫైయర్ అయితేమా హెచ్ యొక్క యూనిట్స్ ఏమవుతాయి ఇన్వర్స్ మో 1 బై మో యా సిరీస్ ఫీడ్ Is this okay? So last topology, that is what input mixing is a current quantity, output sampling is voltage quantity. ఇప్పుడు చెప్పండి అమ్మా కరెంట్ మిక్సింగ్ అంటే మిక్సింగ్ సైడ్ కరెంట్ అది షంట్ లో ఉండాలి అంతేనా ఫార్ములా ఇది ఫార్ములా సో అవుట్పుట్ క్వాంటిటీ వోల్టేజ్ ఇన్పుట్ క్వాంటిటీ కరెంట్ వోల్టేజ్ బై కరెంట్ గివ్స్ అస్ ట్రాన్స్ రెసిస్టెన్స్ యాంప్లిఫైయర్ ఇది అంతేనా ఫామిద ఇది విచ్ యాంప్లిఫైయర్ ట్రాన్స్ రెసిస్టెన్స్ యాంప్లిఫైయర్ సో హెచ్ ఏమవుతుంది ఫామిద రెండు షంట్ లో ఐఎఫ్ బై విఅవుట్ దిస్ షంట్ ఫీడ్బ్యాక్ యాంప్లిఫైయర్ సో నేను ఇక్కడ కొన్ని క్వశ్చన్స్ అడుగుతాను series shunt feedback input mixing a quantity ma voltage sampling a quantity ma voltage narendra voltage again a amplifier voltage. narendra idi voltage amplifier again stabilize avutundi voltage gains okay narendra shunt series ha shunt narendra feedback mixing a quantity narendra current sir ha current sir mixing current sampling narendra voltage so a amplifier narendra idi trans resistance which gain is stabilized here v by i trans resistance gain is rm okay narendra next series sir. Series feedback narendra sir. Narendra ha బిఫోర్ దిస్ క్వశ్చన్ ఒక మాట అడుగుతాను ఇలా సిరీస్ అడుగుతున్నాను మిక్సింగ్ ఏంది శాంప్లింగ్ ఏంది ఫస్ట్ వన్ సెకండ్ వన్ మిక్సింగ్ ఫస్ట్ ది మిక్సింగ్ సర్ యా సెకండ్ ఏంది శాంప్లింగ్ కొన్ని టెస్ట్ బుక్స్ లో వేరేగా ఉంటాయి తర్వాత మాట్లాడుతాను దాంట్లో ఓకే ఇక్కడ సిరీస్ ఏ క్వాంటిటీ నరేంద్ర ఇది వోల్టేజ్ క్వాంటిటీ ఇక్కడ నరేంద్ర కరెంట్ సర్ ఏ యాంప్లిఫైయర్ నరేంద్ర ఇది ట్రాన్స్ కండక్టెన్స్ యాంప్లిఫైయర్ GM stabilizer trans resistance gain is stabilizer antenamma trans conductance adi trans conductance gain stabilize avutundi GM yeah fine right narendra next shunt series narendra okay sir. Shunt demo voltage sir shunt demo voltage very good shunt voltage narendra ikkada no current sir very good
కరెంటా కరెంట్ సార్ ఓకే ఫైన్ కరెంట్ సిరీస్ లో కరెంట్ సార్ సో విచ్ యాంప్లిఫైయర్ నరేంద్ర ఇది కరెంట్ యాంప్లిఫైయర్ ఏ గెయిన్ స్టెబిలైజ్ అవుతుంది ఏఐ కరెంట్ ఇదే నేను ఇక్కడ లాస్ట్ లో చూపించాను I started teaching, I have started this class actually for batch 3 students. Today, so how many of you are here? Some 80. Puneet, could you pass some information that maybe possible? Some people are left, I guess. So this is the thing which I've done today. The topic here is Gautam. Sir. The topic here is what happens to the input and output resistances when an open loop amplifier is kept in a what? Closed loop. Closed loop. That is negative feedback. Okay na? Adhamainda idi? Yes. Sir. So first of all, I have taken what, which feedback here? First one, series shunt feedback. Shunt feedback. Okay. Yes, first chudu, G and A in the open loop amplifier. Open loop gain. Okay. Fine. Okay. H and A in the feedback. H is nothing factor. But what feedback factor feedback basically? Network. Our feedback network. H ని ఇప్పటి నుంచి నేను ఏమంటాను అంటే బీటా నెట్వర్క్ అంటాను ఏమంటాను బీటా బీటా నెట్వర్క్ ఆర్ బీటా ఫీడ్ బీటా ఇస్ నథింగ్ బట్ వాట్ ఫీడ్బ్యాక్ ఫ్యాక్టర్ ఓకే ఫామిదా చూడండి సిరీస్ షంట్ ఫీడ్బ్యాక్ లో సిరీస్ అంటే మిక్సింగ్ సైడ్ అంటే ఇన్పుట్ ఏ క్వాంటిటీని మిక్స్ చేస్తున్నామా వోల్టేజ్ సార్ వోల్టేజ్ అవుట్పుట్ లో ఏ క్వాంటిటీ అమ్మా వోల్టేజ్ సో GF ఏ యాంప్లిఫైయర్ అవుతుంది అప్పుడు వోల్టేజ్ యాంప్లిఫైయర్ అంతేనా కదా వోల్టేజ్ క్వాంటిటీ ఇదే ఇది కూడా ఇన్పుట్ కూడా ఏంది వోల్టేజ్ క్వాంటిటీ అవుట్పుట్ వోల్టేజ్ క్వాంటిటీ సో G ఇస్ ఏ వోల్టేజ్ యాంప్లిఫైయర్ అంటే AV ఇస్ ఇట్ ఓకే పునీత్ అర్థమైందా ఇది శాంతి yes sir యా ఇంకొకటి గమనిస్తే Vout by Vs ఏం అవుతుంది closed loop gain which gain closed loop gain antanamma Vout by Vs is what closed loop gain ikkada condition endante here H is not loading what G okay first of all open loop amplifier idi ela pettaramma idi voltage amplifier ela chepparu meeru as feedback network edana undochu ga just nenu a quantities nenu chusanu anamata a quantities nenu sample chestunanu I am sensing voltage here output sampling I am mixing also which one return em isthunanu ikkada nenu voltage by voltage voltage amplifier is open loop amplifier is this okay alantappudu feedback factor em avutundi h that is beta ni em untundi ikkada
vf by vo ఇది అర్థమైందా నరేంద్ర అర్థమైందా ఇది సార్ అర్థమైంది నరేంద్ర బీటా ఏమైంది ఇక్కడ vf by vout ఇది బీటా సో vf ఏమవుతుంది బీటా టైమ్స్ vout నరేంద్ర ఏ గెయిన్ స్టేబుల్ అవుతుంది వోల్టేజ్ గెయిన్స్ దేని బ్యాండ్ విడ్త్ ఏ గెయిన్ బ్యాండ్ విడ్త్ ఇంప్రూవ్ అవుతుంది కరెంట్ గెయిన్ ట్రాన్స్ కండక్టెన్స్ గెయిన్ ట్రాన్స్ రెసిస్టెన్స్ గెయిన్ వోల్టేజ్ గెయిన్ బ్యాండ్ విడ్త్ వోల్టేజ్ గెయిన్ బ్యాండ్ విడ్త్ అంతేనా కదా ఇది yes sir ఇది చెప్పండి నరేంద్ర ఇప్పుడు ఓపెన్ లూప్ యాంప్లిఫైయర్ అంటే ఏమన్నావు నరేంద్ర నువ్వు జి వోల్టేజ్ యాంప్లిఫైయర్ వోల్టేజ్ యాంప్లిఫైయర్ కి ఏమేం ఉంటాయి నరేంద్ర ఈక్వివలెంట్ సర్క్యూట్ మనం చూస్తున్నాం అంత ముందు ఎవరైనా చెప్తారా వోల్టేజ్ యాంప్లిఫైయర్ గేమ్ ఆర్ ఇన్ అంటే ఇన్పుట్ రెసిస్టెన్స్ ఆఫ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఆర్ అవుట్ అంటే ఓపెన్ అవుట్పుట్ రెసిస్టెన్స్ ఆఫ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఇంకా నరేంద్ర ఇంకా అదే ఏవి నాట్ టైమ్స్ యా వాట్ ఇస్ ఇట్ ఏవి నాట్ టైమ్స్ ఇది ఇంతేనా నరేంద్ర ఇది ఇదే ఇంతేనా ఆర్ ఇన్ ఇన్పుట్ రెసిస్టెన్స్ ఆఫ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఇక్కడ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఏందమ్మా వోల్టేజ్ యాంప్లిఫైయర్ గా ఉంటదా మళ్ళీ నో సర్ వేరే అయిపోతుంది అంతేనా కదా yes sir పునీత్ అంతేనా yes sir సో ఓపెన్ లూప్ యాంప్లిఫైయర్ ఇక్కడ చూడండి ఇది మనకు తెలిసిందే ఇన్పుట్ రెసిస్టెన్స్ ఆర్ ఇన్ అవుట్పుట్ రెసిస్టెన్స్ ఆర్ అవుట్ ఆర్ ఇన్ ఇస్ ఇన్పుట్ రెసిస్టెన్స్ ఆఫ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ Rout, output resistance of what? Open loop amplifier. AV naught is nothing but open circuited voltage gain. And what is it? AV naught is V out by V in. V out by V in at RL equal to what? How much? Infinite. So what is V out here? Can someone tell me? Resistive divider is kada? RL by RL by RL plus RL times AV naught. RL divided by R out plus RL times AV naught times V in. That is V out. This is the thing. So V out by V in is AV. AV is what? Voltage gain. Yappudu when RL is finite. Antara kada? Yes, sir. So AV naught times RL by RL plus R out. So ఇది మనకు తెలుసు ఇది R in R in అంటే R in ఏందమ్మా V in by I in. ఈ చూపించింది మొత్తం డాటెడ్ లో ఉంది కదా రెడ్ దాంట్లో అది ఏ యాంప్లిఫైర్ ఇది ఓపెన్ లూప్ యాంప్లిఫైర్ అంతేనా కదమ్మా విచ్ యాంప్లిఫైర్ ఓపెన్ లూప్ యాంప్లిఫైర్ సార్ ఓపెన్ లూప్ యాంప్లిఫైర్ అంటే విచ్ గెయిన్ ఇది వోల్టేజ్ కదా వోల్టేజ్ యాంప్లిఫైర్ అంతేనా కదా హలో ఇస్ ఇట్ ట్రూ ఆర్ నాట్ సార్ జీ ప్లస్ లో ఏముంది ఏవి వచ్చేస్తుంది ఎందుకు వోల్టేజ్ యాంప్లిఫైర్ కాబట్టి నెక్స్ట్ ఆర్ ఇన్ ఎలా కలిగి చేస్తాం విఇన్ బై ఐఇన్ ఫైన్ సో ఈ ఓపెన్ లూప్ యాంప్లిఫైర్ ని దేంట్లో పెట్టామమ్మా మేము ఒక ఫీడ్బ్యాక్ నెగటివ్ ఫీడ్బ్యాక్ లో పెట్టాం ఫీడ్బ్యాక్ లో ఇప్పుడు పెట్టాం ఎలా పెడుతున్నాను చూడండి హెచ్ లోడ్ చేయకూడదు హెచ్ ఏం చేయకూడదు నౌ వీఆర్ కీపింగ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఇన్ నెగటివ్ ఫీడ్బ్యాక్ దట్ ఈస్ క్లోజ్ లూప్ ఫామిద ఇక్కడ గమనించండి ఫామిద వాట్ ఇస్ దిస్ ఈ డాటెడ్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఆర్ఎల్ ఇలా కనెక్ట్ చేశాను ఫామిద ఏ టోపాలజీ ఇది సిరీస్ షంట్ అందుకే హెచ్ చూడండి ఈ బాక్స్ సిరీస్ కనెక్ట్ చేశాను ఫస్ట్ అవుట్పుట్ లో ఏం చేశానమ్మా షంట్ ఏం పెట్టాను అనేది తర్వాత మాట్లాడతాం పామిద ఓకే సార్ పామిద ఫస్ట్ ఆఫ్ ఆల్ సార్ మీరు ఇక్కడ షంట్ లో కనెక్ట్ చేశారు ఈ బీటా నెట్వర్క్ ని దట్ ఐ కెన్ దిస్ ఇస్ డాటెడ్ ఇస్ వాట్ ఓపెన్ లూప్ యాంప్లిఫైయర్ ఇప్పుడే చూసాం మేము అది వోల్టేజ్ గెయిన్ కాబట్టి ఏవి పెట్టారు దట్ ఈస్ ఓకే సార్ మీరు ఇక్కడ ఎందుకు ఓపెన్ లూప్ చేశారు సార్ అది క్వశ్చన్ ఫస్ట్ ఆఫ్ ఆల్
లోడ్ చేయ ఇక్కడ లోడ్ ఎందుకు అంటే మీరు ఓపెన్ ఓపెన్ ఇలా ఎందుకు పెట్టారమ్మా అని క్వశ్చన్ అడగొచ్చు మీరు అంతేనా ఫామ్ మీద నేను ఇక్కడ రాస్తాను చూడండి దీనికి రీజన్ రాస్తాను చూడండి ఒకటి ఫస్ట్ ఆఫ్ ఆల్ ఫామిద విఅవుట్ బై ఇది ఇది కదా గెయిన్ అమ్మా ఆర్ఎల్ పెట్టిన తర్వాత ఇది ఓపెన్ ఓపెన్ లూప్ యాంప్లిఫైర్ యొక్క గెయినే కదా ఇది మాట్లాడింది మనం ఇందాక అంతేనా ఫామిద ఇది హలో మేము ఓపెన్ లూప్ యాంప్లిఫైర్ యొక్క గెయినే కదా మా మాట్లాడింది ఇక్కడ మా ఫీడ్బ్యాక్ ఎలా కనెక్ట్ చేస్తాము లోడ్ చేయకూడదు అంతేనా ప్రాక్టికల్లీ అలా ఉండదు ప్రాక్టికల్లీ లోడ్ చేస్తుంది మనం ఇక్కడ బ్లాక్ డయాగ్రామ్ మాట్లాడుకుంటున్నాం కాబట్టి లోడ్ చేస్తా లోడ్ చేయకుండా ఉంటుంది అంటే లోడ్ చేయకుండా ఉండాలంటే అర్థం నో లోడింగ్ అంటే అర్థం ఏంది After connecting the feedback also, the gain of the open loop gain is open loop amplifier is not changed. అంతే నా? Yes sir, should not change gain sir. అంటే అదే కదా no loading అంటే. అంటే parallel ఇది connect చేసి shunt లో ఇది connect చేశాను ఫామిద చూస్తున్నారా? Yes sir. Suppose ఫామిద ఇక్కడ దానికి దీనికి కొద్దిగా అంటే finite resistance ఉందనుకోండి ఫామిద ఇక్కడ R అని చెప్పి ఇక్కడ సమ్ ఫైనైట్ రెసిస్టెన్స్ ఉందనుకోండి ఆర్ అని అప్పుడు మీ యాంప్లిఫైర్ యొక్క గెయిన్ ఏమవుతుందని చెప్తారా విఅవుట్ ఈక్వల్ టు ఫామిద చూడండి ఇక్కడ ఆర్ఎల్ ఆర్ ప్యారలల్ వస్తాయి ఫామిద ఇక్కడ ఎస్ సార్ ఆర్ఎల్ ప్యారలల్ ఆర్ అవుట్ ప్లస్ ఆర్ అవుట్ ప్లస్ ఆర్ఎల్ ప్యారలల్ ఆర్ ఇంటూ ఏవి నాట్ టైమ్స్ వి ఆ వి ని ఇక్కడ తీసుకొచ్చేస్తాను ఎస్ సార్ ఫామిద ఈ రెండు సేమా ఏవి నాట్ ఇంటూ ఆర్ఎల్ ప్యారల్ ఆర్ వచ్చింది అంటే లోడింగ్ అయిపోతుంది కదా ఎస్ గెయిన్ తగ్గిపోతుంది అప్పుడు ఈ రెండు సేమ్ అయిపోవాలంటే ఆర్ఎల్ బై ఆర్ ఇన్ఫినిట్ ఆర్ అవుట్ ప్లస్ ఆర్ఎల్ ఇంటూ ఏవి నాట్ ఉండాలంటే ఏం చేయాలి ఆర్ ఎంత ఉండాలి ఫామ్ మీద ఇక్కడ నో లోడ్ గెయిన్ చేంజ్ అవ్వకూడదు అంటే ఏం ఉండాలి ఆర్ ఇన్ఫినిట్ ఆర్ ఇన్ఫినిట్ అంటే ఓపెన్ ఏనా గౌతమ్ అర్థమైందా వీర బాబు అర్థమైందా ఇది దట్ ఈస్ ద రీజన్ వై హావ్ డన్ వాట్ ఓపెన్ సర్క్యూట్ పునీత్ అర్థమైందా ఇది ఇక్కడ నేను రాస్తున్నాను చూడండి ఇట్ ఈస్ ఓపెన్ సర్క్యూటెడ్ బికాస్ ఫీడ్బ్యాక్ నెట్వర్క్ ఏదమ్మా షుడ్ నాట్ లోడ్ బికాస్ ఇట్ ఈస్ ఓపెన్ సర్క్యూటెడ్ సిన్స్ ఫర్ ఎన్ష్యూరింగ్ ఫర్ వాట్ ఈస్ ఇట్ ఫర్ ensuring feedback network does not load open loop amplifier shanti ardhamainda cheppindi yes sir shanti ardhamainda idi r gaani finite undu ankonde definitely open loop amplifier oka gain em ayipothundi decreases చేంజ్ అవుతుందా లేదా అంటే లోడ్ అవుతుంది అన్నమాట శాంతి ఒకసారి చూడండి నేనేం చెప్తున్నాను ఇక్కడ చూడండి శాంతి దీని గెయిన్ ఎంత శాంతి 100 సార్ 100 శాంతి ఓపెన్ లూప్ అయినా శాంతి ఇది yes sir నేను ఏం చేస్తున్నాను ఇక్కడ హెచ్ కనెక్ట్ చేస్తున్నాను బ్లాక్ డయాగ్రామ్ లో
చూపిస్తాం ఇలా. జనరల్ గా అయితే డెఫినెట్లీ హెచ్ లోడ్ అవుతుంది. నేను హెచ్ ఇలా కనెక్ట్ చేస్తున్నాను, హెచ్ ఇస్ ఈక్వల్ టు అది బీటా నెట్వర్క్ అంటే ఫీడ్బ్యాక్ నెట్వర్క్. బట్ స్టిల్ ఇది ఎలా ఉంది శాంతి, ఇది ఈ గెయిన్ ఏంటి 100 చేంజ్ అవ్వట్లేదు. ఈ గెయిన్ ఏమవుతుంది చేంజ్ అవ్వట్లేదు. ఇది కనెక్ట్ చేసిన తర్వాత కూడా ఇట్ ఈస్ రిమైనింగ్ ఎట్ వాట్ 100. ఇట్ మీన్స్ వాట్ దిస్ ఇస్ నాట్ లోడింగ్ అన్నమాట. నాట్ లోడింగ్ అంటే అర్థమైంది. ఈ ఇన్పుట్ రెసిస్టెన్స్ ఎంత? ఇన్ఫినిట్. అందుకే అలా చూపించాను. ఆ ఎక్స్ప్రెషన్ తీసుకొచ్చాను చూసారా, అది ఎలా తీసుకొచ్చాను, ఇందాక రాశాను కదా ఎక్స్ప్రెషన్ చూసారా మీరు, ఆర్ఎల్ ప్యారల్ ఆర్ఎల్ పెట్టి అలా. ఇప్పుడు చెప్పండి ఇది హెచ్ ఏమవుతుందమ్మా ఇక్కడ వీరబాబు, హెచ్ ఏంది ఇక్కడ విఎఫ్ బై విఅవుట్ అంతేనమ్మా ఇది. సో వాట్ ఈస్ విఎఫ్ హియర్ అంటే బీటా ఈజ్ ఈక్వల్ టు విఎఫ్ బై విఅవుట్ అంతేనా వీరబాబు? ఓకే వీరబాబు, ఐ వాంట్ టు రిప్రజెంట్ దిస్ యాజ్ ఏ కంట్రోల్ సోర్స్. వీరబాబు ఎలా చూపించాలి కంట్రోల్ సోర్స్ లాగా? ఫస్ట్ ఏ సోర్స్ ఇది, ఏ సోర్స్ ఇది ఫస్ట్, ఏ సోర్స్? వోల్టేజ్ సోర్స్. కంట్రోల్ పారామీటర్ ఏంది? ఏ క్వాంటిటీ? వోల్టేజ్. ఆ క్వాంటిటీ పేరు ఏంది ఇక్కడ? విఅవుట్. సో వోల్టేజ్ కంట్రోల్డ్ వోల్టేజ్ సోర్స్. సో ఈ ఫీడ్బ్యాక్ నెట్వర్క్ లో ఇన్పుట్ సైడ్ ఏం పెట్టాను వీరబాబు, ఓపెన్ చేశాను. అవుట్పుట్ సైడ్ ఏం పెట్టాను వీరబాబు, విఎఫ్ ఏమవుతుంది బీటా టైమ్స్ విటో ఇలా పెట్టేశాను వీరబాబు. ఓకేనా వీరబాబు, అర్థమైందా ఇది? ఇది ఎందుకు పెట్టాను? ఇన్పుట్ ఎలా కనెక్ట్ చేశాను, ఇప్పుడు సిరీస్ లో కనెక్ట్ చేశాను. ఇప్పుడు వీరబాబు మేము ఆల్రెడీ విఅవుట్ బై విఇన్ క్యాల్కులేట్ చేసాం, అదేంది ఓపెన్ లూప్ గెయిన్. అది ఏంది వీరబాబు ఇది, ఏ గెయిన్ ఇది? ఓపెన్ లూప్. విత్ ఆర్ఎల్ ఏంది అంతేనా వీరబాబు? వీరబాబు విఅవుట్ బై విఎస్ ఏంది? విఅవుట్ బై విఎస్ ఏంది, ఏ గెయిన్? అది క్లోజ్ లూప్ గెయిన్. వాట్ ఇస్ ఇట్? క్లోజ్ లూప్ గెయిన్ అంతేనా వీరబాబు? వీరబాబు నీ ఇన్ఫరెన్స్ చెప్తావా ఇక్కడ? ఫస్ట్ ఆఫ్ ఆల్ విఎస్ ఇస్ ఈక్వల్ టు వాట్? విఇన్ ప్లస్ విఎఫ్ అంతేనా? విఇన్ ప్లస్ విఎస్ ఇస్ ఈక్వల్ టు విఇన్ ప్లస్ విఎఫ్. సో విఅవుట్ బై విఎస్ ఏంది వీరబాబు ఇక్కడ, ఏ గెయిన్ కోరు వీరబాబు? క్లోజ్ లూప్ గెయిన్. నీకు విఅవుట్ బై విఎస్ కావాలి. యా ఆల్రెడీ నువ్వు ఏం క్యాల్కులేట్ చేసావు అంటే విఅవుట్ బై విఎస్ ఇస్ నథింగ్ బట్ ఇది ఏ గెయిన్, ఏ యాంప్లిఫైర్ ఇది? వోల్టేజ్ యాంప్లిఫైర్ కాబట్టి నేను ఏవిఎఫ్ అన్నాను. ఏమన్నాను? వోల్టేజ్ విత్ ఫీడ్బ్యాక్. వోల్టేజ్ యస్ క్లోజ్ లూప్ గెయిన్ విత్ ఫీడ్బ్యాక్ కదా ఇది, అంటే గెయిన్ విత్ ఫీడ్బ్యాక్ కదా ఇది ఏవిఎఫ్. నేను ఇక్కడ ఏం చేస్తున్నాను వీరబాబు గమనించు, నాకు కావాల్సింది విఅవుట్ బై విఎస్, నాకు కావాల్సింది ఏంది? విఅవుట్ బై విఎస్ దట్ ఈస్ క్లోజ్ లూప్ గెయిన్. బట్ ఐ కెన్ రైట్ విఅవుట్ బై విఎస్ యాజ్ విఅవుట్ బై విఇన్ ఇంటూ విఇన్ బై విఎస్. అవునా? అంతేనా ఫామిద? ఎస్ సర్. విఅవుట్ బై విఇన్ ఇందాకే క్యాల్కులేట్ చేశాం కదా ఫామిద, ఓపెన్ లూప్ గెయిన్ అని. ఎస్ సర్. ఏవి నాట్ టైమ్స్ ఆర్ఎల్ బై ఆర్ఎల్ ప్లస్ అంతేనా కదా విఅవుట్ బై విఇన్. ఇది ఏం ఏం గెయిన్ ఇది? ఓపెన్ లూప్. ఇప్పుడు విఇన్ బై విఎస్ కావాలి నాకు, అంతేనా ఫామిద? విఅవుట్ బై విఇన్ వచ్చేసి విఇన్ బై, బట్ యు నో విఎస్ ఇస్ ఈక్వల్ టు విఇన్ ప్లస్ విఎఫ్. విఎఫ్ అంటే ఇందాక చూసాం వీరబాబు చెప్పాడు కదా బీటా టైమ్స్ వాట్? విఅవుట్ విఅవుట్. సో విఅవుట్ ఇక్కడ ఎలా రాయొచ్చు ఫామిద, ఇక్కడ చెప్తారా? విఅవుట్ ఈక్వల్ టు ఏవి టైమ్స్ విఇన్. ఇక్కడ రాసుకున్నాం చూడండి, విఅవుట్ ప్లేస్ లో ఏవి టైమ్స్ అంతేనా ఫామిద? ఎస్ సార్ అంతే సార్. సో విఎఫ్ ని ఇక్కడ సబ్స్టిట్యూట్ చేస్తున్నాను,
AV beta AV times Vn. So ఈ రెండిట్లో V ను కామన్ తీస్తే 1 ప్లస్ బీటా టైమ్స్ AB. సో Vn by Vs ఏమవుతుంది ఫామ్ ఇది ఇక్కడ 1 by 1 ప్లస్ బీటా టైమ్స్ AB సార్. బీటా టైమ్స్ ఆర్ AB బీటా. ఇప్పుడు ABF ఏమవుతుంది? క్లోజ్డ్ లూప్ గెయిన్ V out by Vs V out by Vn. ఆ వాల్యూ ఎంతమ్మా? AB సార్. Vn by Vs ఇదంత 1 by 1 ప్లస్ బీటా టైమ్స్ AB. సో ఫార్ములా ఇది ఎలా కనిపిస్తుంది క్లోజ్ లూప్ గెయిన్ మీకు? G బై 1 ప్లస్ GH. అంతేనా పునీత్? Yes sir. సో సిమిలర్లీ నేనేం చేశానంటే ఇన్పుట్ రెసిస్టెన్స్ కూడా చూశాను విత్ ఫీడ్బ్యాక్. నేను స్టాప్ చేస్తాను, నెక్స్ట్ క్లాస్లో చెప్తాను ఇది. సో ఐ వాంట్ టు స్టాప్ ఇట్ హియర్. ఓకే, నేను నెక్స్ట్ క్లాస్లో చెప్తాను. This is okay? Yes, sir. పునీత్ నేను ఇది ఇచ్చేస్తాను ఒకసారి, మీరు ఈ పీడిఎఫ్ ఈ ఫైల్ ఇస్తాను, అది నువ్వు స్టూడెంట్స్ పంపించు, నెక్స్ట్ క్లాస్లో నేను మళ్ళీ స్టార్ట్ చేస్తాను మళ్ళీ. ఓకే పునీత్, నేను పునీత్ ఒక చిన్న అబ్జర్వేషన్ చెప్తాను, ఇప్పుడు చెప్తావా? ఇప్పుడు నెక్స్ట్ నేను ఏం క్యాలిక్యులేట్ చేయాలనుకుంటాను పునీత్, ఇన్పుట్ రెసిస్టెన్స్ విత్ ఫీడ్బ్యాక్. Yes, sir. అవుట్పుట్ రెసిస్టెన్స్ పునీత్ విత్ ఫీడ్బ్యాక్. అవుట్పుట్ రెసిస్టెన్స్ విత్ ఫీడ్బ్యాక్ పునీత్ జనరల్ నీ కామన్ సెన్స్ అప్లై చేయి. ఇది క్లోజ్ లూప్ ఆర్ ఇన్ ఎఫ్ అంటే అర్థమైంది పునీత్, విత్ ఫీడ్బ్యాక్ కదా? విత్ ఫీడ్బ్యాక్ సార్. ఓకే పునీత్, సిరీస్ లో ఉంది కనెక్షన్ ఇన్పుట్ సైజ్ ఇన్పుట్ అంతేనా? హలో సార్. ఎస్ సార్. ఆర్ ఇన్ అంటే ఏంటంటే ఇన్పుట్ రెసిస్టెన్స్ ఆఫ్ ఓపెన్ లూప్ యాంప్లిఫైర్, ఆర్ ఇన్ ఎఫ్ మీన్స్ ఇన్పుట్ రెసిస్టెన్స్ ఆఫ్ క్లోజ్ లూప్ యాంప్లిఫైర్. పునీత్ ఈ రెండు సిరీస్ లో ఉంటే నీ అబ్జర్వేషన్ ఒకటి చెప్పు నాకు. ఎస్ సార్. సిరీస్ లో ఇన్పుట్ రెసిస్టెన్స్ పెరుగుతుందా? సిరీస్ లో ఇన్పుట్ రెసిస్టెన్స్ పెరుగుతుందా, రెసిస్టెన్స్ పెరుగుతుందా లేకపోతే రెసిస్టెన్స్ డిక్రీజ్ అవుతుందా సిరీస్ లో? చెప్తావు పునీత్? ఇంక్రీజ్ ఇంక్రీజ్ అవుతుంది పునీత్. అవుట్పుట్ లో చూడు, షంట్ కనెక్షన్ ప్యారలల్ లో ఉంది. ఏంది జిహెచ్ అంతేనా? ఎస్ సార్. ప్యారలల్ లో పెడితే, ఆ షంట్ లో పెడితే రెసిస్టెన్స్ డిక్రీజ్ అవుద్దా ఇంక్రీజ్ అవుద్దా? డిక్రీజ్. ఫైనల్లీ ఇక్కడ ఒక పాయింట్ చూడు పునీత్, నేను ఆర్ఐ ఇన్పుట్ రెసిస్టెన్స్ ని క్యాలిక్యులేట్ చేస్తే ఎలా వచ్చిందో చూడు, ఇది రేపు ఎక్స్ప్లెయిన్ చేస్తాను. ఇంక్రీజ్ ఇంక్రీజ్ అయిందా లేదా పునీత్ ఇది? ఎస్ సార్. ఎందుకు నువ్వు ఎలా చెప్పగలవు? సిరీస్ లో ఉంది కాబట్టి. అవును సార్. అదే అవుట్పుట్ రెసిస్టెన్స్ ఫర్ ఫైండింగ్ అవుట్పుట్ రెసిస్టెన్స్ మళ్ళీ వి టెస్ట్ తీసాను ఇవన్నీ. ఓకేనా పునీత్ ఇవి? ఎస్ సార్. ఓకేనా పునీత్? ఆర్ అవుట్ ఎఫ్ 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 క్యాలిక్యులేట్ చేశాను చూడు పునీత్. ఏమన్నావు నువ్వు? డిక్రీజ్. డిక్రీజ్ అయింది ప్యారల్ కాబట్టి అంతేనా పునీత్? ఎస్ సార్. పునీత్ ఒక ఇంకో పాయింట్ నోటీస్ చేయాలనుకుంటున్నాను నేను మీరందరూ. ఇందాక ఆ క్లాస్లో అడిగారు బ్యాచ్ 3 వాళ్ళు, ఇది చూడండి. ఇది దీంట్లో ట్రాన్స్మిషన్ ఇన్పుట్ నుంచి ఈ వైపుకు ఉందా? దిస్ వే ట్రాన్స్మిషన్ ఉందా? అసలు ఉందరా ట్రాన్స్మిషన్? ఎలా ఇది ఎలా సెన్స్ చేస్తుంది చూడండి. ఈ ఫీడ్బ్యాక్ నెట్వర్క్ లో రైట్ సైడ్ కానీ కొద్దిగా వోల్టేజ్ వస్తే ఇక్కడ వోల్టేజ్ గా ఫామ్ చేస్తుంది. లెఫ్ట్ నుంచి రైట్ కి ట్రాన్స్మిషన్ ఉంటుందమ్మా? నో సార్. సో ఇది ఏం ఎన్షూర్ చేస్తుంది? ఫీడ్బ్యాక్. సో సిగ్నల్ ఎలా ట్రాన్స్మిషన్ ఎలా అవుతుంది? ఓన్లీ ఇన్ విచ్ డైరెక్షన్? ఫీడ్ ఫార్వర్డ్ డైరెక్షన్. ఫీడ్ ఫార్వర్డ్ సార్. అర్థమైందా అభిన బాబు ఇది? యా. So this is one thing.
సో నేను ఇది ఎక్స్ప్లెయిన్ చేశాను రైట్ సో ఐ విల్ డిస్కస్ ఇన్ ద నెక్స్ట్ క్లాస్ ఐమ్ స్టాపింగ్